กุศลจิต ทีนี้อาตมาภาพวันนี้จะมาอู้หื้อศรัทธาญาติโยมได้พิจารณา เถิงหลักธรรมบทนึ่งตี้เอาไปใจ๊ได้ ซึ่งองค์สมเด็จพระผู้มีพระภาคได้ตรัสไว้บอกว่า บุคคลผู้ตี้ตามดูจิตด้วยความเป๋นธรรม ผู้นั้นจะพ้นจากบ่วงแห่งมาร คือตวยผ่อจิตเนี่ยมันตวยผ่ออย่างใดญาติโยม จิตก็บ่ได้เป๋นตั๋วเป๋นตน เอ๊ะ จิตมันอยู่ตี้ไหนอย่างใด เป๋นเรื่องตี้น่าค้นหา กว้างศอกยาววาหนาคืบเนี่ย มันอยู่ตี้เนี้ย ญาติโยมตังหลาย อยู่ตี้ก๋ายนะ หทัยจิต หทัยวัตถุ อู้ไปก็คือเรื่องของจิต ของความฮู้สึกนึกคิด พุทธเจ้าก็เลยตรัสว่า ใจ๋ก็ดี วิญญาณก็ดี มโนก็ดี มนะก็ดี ล้วนแล้วแต่เป๋นจื้อของจิตทั้งนั้นเลยนะ อารมณ์เนี่ยมันล้วนแต่เกิดขึ้นด้วยจิต ด้วยใจ๋ของเฮาทั้งนั้นเลย จิตใจ๋นี่มันเกิดขึ้นก็ดับไป เกิดขึ้นก็ดับไปเนี่ย ฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมตังหลาย คนเฮาเนี่ยจะมีความสุขหรือความตุ๊กข์ก็เพราะว่าจิตใจ๋ สาธกยกตั๋วอย่างง่ายๆ ญาติโยม คนเฮามีความตุ๊กข์ก็เพราะว่าความคิด แต๊บ่แต๊ญาติโยม ยกตั๋วอย่างเข้ามาใก้แหมหน้อย อย่างสมมุติว่ามีใผเล่าขวัญเฮาเนี่ย ถ้าเฮาบ่ได้ยินเนี่ย เฮาก็บ่เป๋นตุ๊กข์นะ แม่นก่อ ใผจะเล่าขวัญเฮาปานใดอะ ปากฉีกเถิงเก๊าหูอย่างเปิ้นว่า ถ้าเฮาบ่ได้ยิน บ่ได้ฟัง บ่ได้ฮับฮู้ เฮาก็บ่เป๋นตุ๊กข์ ใจ๊ชีวิตเฉยๆ ใค่หัวแหะแหะแหะเหีย แต่ยามใดก็ต๋ามตี้มีเสียงเหล่านั้นเล็ดลอดเข้ามา โอ้ กำเนี้ย พอได้ยินนะ ต๋อนนั้นมันยังบ่เป๋นตุ๊กข์เตื้อ แต่มันเกิดความสงสัยแล้วมันเอาไปกึ๊ดต่อ เอาละทีนี้ละ ไอ้กำว่ากึ๊ดต่อนั่นน่ะ คือความตุ๊กข์ มันเป๋นตุ๊กข์ตี้ยิ่งกว่าโดนใผด่านะ พอด่าแล้วปุ๊บเนี่ย อาจจะตุ๊กข์ในขณะนั้น ฮ้อนขึ้นมาในขณะนั้น แล้วก็ยังสามารถตี้จะด่าตอบ พลังงานแห่งความฮ้อนตั๋วนั้น อย่างตี้อาตมาเกยบอกว่าคือไฟคือโทสะเนี่ย มันก็ถูกระบายออกไป ก็ยังเบาบาง ยังแก้ตั๋วได้ ยังบอกได้ว่าเฮาบ่ใจ้เป๋นคนอย่างอั้นนะ มาว่าหื้อเฮาได้อย่างใด เฮายังสามารถชี้แจงได้ แต่พอกำไหนตี้เล่าขวัญนะ ว่าลับหลังแล้วเฮาได้ยินเข้ามาเนี่ย โอ้ มันเป๋นเรื่องตี้เจ็บปวดเจ็บแสบใจ๋ เพราะว่าเฮาบ่มีโอกาสในก๋านจะโต้จะตอบ บ่มีโอกาสในก๋านตี้เฮาจะอธิบายบอกกล่าวชี้แจงว่าบ่ได้เป๋นอย่างอั้น ตี้แต๊แล้วมันเป๋นอย่างอี้ ความจริงมันเป๋นอย่างอี้นะ เฮาบ่มีโอกาส คนเหล่านั้นก็พิพากษาไปแล้วว่าเฮาเป๋นคนแบบเนี้ย ไอ้นั้นมันขี้คร้านจะต๋ายเพราะหรอนะ สตางค์ได้ไหนมาก็บ่ฮู้ อยู่ดีกิ๋นดายปอกเงินเป๋นหมื่นเป๋นแสนนะ เขาบ่ฮู้กับเฮา ก็ว่ากั๋นไปต่างๆ เนี้ย ก็เลยเกิดความเป๋นตุ๊กข์ ทีนี้ความเป๋นตุ๊กข์อย่างเงี้ย มันเผาลนจิตใจ๋มนุษย์คนเฮาเนี่ย เรียกว่า 80-90% เลย หรือจะ 100 เลยก็ว่าได้ เป๋นตุ๊กข์กั๋นยิ่งนัก พุทธองค์ก็เลยตรัสสอนหื้อเฮาเนี่ย ปิ๊กปอกมาผ่อจิตใจ๋ของเฮา อาตมาก่ำลังจะอธิบายว่า หื้อเฮาใจ๊สติผ่อไปตี้จิตใจ๋ของเฮา กู้เตื้อเนี่ยเฮาป่อยตั๋วเฮาไปเนาะ เปิ้นบอกว่าเมื่อใดก็ต๋ามตี้เฮานั่งอยู่เนี่ย แต่ใจ๋เฮามันกึ๊ดไป โอ้ มันว่าเฮาอย่างอั้นอย่างอี้น่ะ ใจ๋ลอยกึ๊ดไป ลักษณะอันเนี้ยเกิดก๋านปรุงแต่งขึ้น เปิ้นฮ้องว่าจิตมันเกิดก๋านฟุ้งซ่านนะ ถ้าปล่อยจิตหื้อมันลอยไปต๋ามธรรมดา กึ๊ดไปเรื่อยอะ กึ๊ดเรื่องหยังก็บ่ฮู้ อันนี้จิตฟุ้งซ่าน แต่ถ้าเมื่อใดก็ได้มีกำกึ๊ดขึ้นมาเป๋นเรื่องเป๋นราว เป๋นฉากเป๋นฉาก อันนี้เปิ้นฮ้องว่าก๋านปรุงแต่งเหมือนกั๋น แต่เปิ้นฮ้องว่าปรุงแต่งด้วยความคิด ปรุงแต่งด้วยความคิด สรุปแล้วตึงสองก็เป๋นตุ๊กข์เหมือนกั๋นเลยนะ แล้วเฮาจะเยียะใดอะญาติโยม ก็โดยก๋านตี้เฮาได้กำหนดฮู้ กำหนดฮู้อย่างใดอะ สมมุติว่าบ่าเดี่ยวเนี้ย เฮาฟังธรรมอยู่ เฮาฮู้ก่อว่าเฮาฟังธรรม ฮู้อยู่ ถ้าฮู้ก็ผ่อตี้ใจ๋อะ หลับต๋าเหียก่อน ถ้าบ่หลับต๋าก็มืนละสังเกตตี้ใจ๋ลอ ว่าบ่าเดี่ยวนี้มีความกึ๊ดก่อ ถ้ามันบ่มีความกึ๊ดถูกต้อง แต่ว่ามันบ่มีความกึ๊ดแล้วมันเป๋นหยัง มันตั้งใจ๋ฟัง อันนี้ถูกต้อง แต่ระหว่างตี้ฟังแล้วกึ๊ดไปตวยนะ กึ๊ดไปตวย กึ๊ดไปตังนอกปู้น เออ อี่หล้ามันจะปิ๊กจากโฮงงานมาแล้วกำมันไปเข้ากะ อี่หล่อ ตื่นมาแล้วมันตกลงแล้วมันจะปิ๊กมาแล้วมันเยียะใดต่อ ไม่ได้กิ๋นข้าวกิ๋นน้ำละกา แสดงว่าหูเฮาเนี่ยบ่ได้ยินอาตมาอู้ละ แต่ถ้าหูเฮาได้ยินอาตมาอู้ละเข้าใจ๋อยู่ ณ เวลานี้ แสดงว่าจิตเฮาบ่ได้ไปตี้อื่นน่ะ อันนี้ก็บ่มีความกึ๊ดอื่นใด แต่เอากระแสจิตตวยพระธรรม ตวยกำสอน ถ้าสมมุติว่าเมื่อใดก็ต๋ามตี้เฮาเยียะก๋านอยู่ หรือว่าเฮาเยียะหยังอยู่ก็แล้วแต่คนเดียวเฮา แล้วเฮาผ่อใจ๋มันจะกึ๊ดไป เฮาก็ระลึกว่ามีความกึ๊ดนะ อ๋อ บ่าเดี่ยวนี้เฮากึ๊ดนะ ผ่อจิตเฮามาตี้หน้าอกก็ได้ ตี้ความฮู้สึกนี่ก็ได้ อ๋อ มันกึ๊ดเรื่องหยังนะ เฮากำหนดฮู้ เออ บ่าเดี่ยวนี้เฮามากึ๊ดนะ มีความกึ๊ด มีความกึ๊ด หรือว่าเฮากึ๊ด เฮากึ๊ดนะ ถ้าเป๋นสติปัฏฐานก็กึ๊ดหนอ กึ๊ดหนอ กึ๊ดหนอ ผ่อมัน แล้วความกึ๊ดมันจะหายทันทีอะ ถ้าเวลาเฮาระลึกเถิงมันนะโยม มันก็จะหายไปความกึ๊ดนี้ ถ้ามันหายไปแล้วเยียะใด ก็กำหนดแหมว่าบ่มีความกึ๊ด หรือว่าบ่ได้กึ๊ด หรือว่าจิตใจ๋มันก็เป๋นปกติเนาะ อันนี้ก็กำหนดหรือว่าผ่อตรงนี้ เออ ก็ปกติ จิตใจ๋ก็ว่างอยู่ ก็บ่ได้กึ๊ดอะหยังปรุงแต่ง แล้วมันมีประโยชน์อย่างใด พระพุทธองค์ก็ตรัสสอนบอกว่า ผู้ใดตามดูรู้จิตด้วยความเป็นธรรม ผู้นั้นจะพ้นจากบ่วงแห่งมาร บ่วงแห่งมารเนี่ยมันมีอะหยังพ่อง ก็มีตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย ตางใจ๋ นะ ต๋าก็ได้แก่รูป นะ รูปภาพตี้เฮาหันนะ มันเป๋นบ่วงแห่งมาร เปิ้นว่านะ มารคือสภาพตี้ทำหื้อจิตใจ๋เฮาต๋ายไปโตยกิเลส ต๋ายไปโตยความชอบความจัง ต๋ายไปโดยความลุ่มหลงมัวเมา คนเฮานี่มันมีความชอบใจ๋ ชอบใจ๋ก็เป๋นราคะ หรือว่าโลภะ เอตเนาะ บ่ชอบใจ๋ก็เป๋นโทสะ ถ้าใจ๋ของเฮามันบ่มีสติ ป่อยหื้อมันตวยไป ปรุงแต่งไป ยึดติดยินดี มันก็จะเป๋นโมหะ ทีเนี้ยความสุขอะ ใผก็ใค่ได้อะ ญาติโยม แม้แต่นักปราชญ์ตังหลาย พุทธเจ้าเนี่ยเปิ้นก็บ่ได้ห้าม ถ้าเป๋นฆราวาสจาวบ้านเนี่ย ก็สามารถจะมีความสุขเสพสุขได้โดยตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ แบบจาวบ้านได้ ผ่อไปหันไป อันนี้งาม อันนี้บ่เหมาะ อันนี้ดี อันนี้บ่ดี ก็ได้หมด แต่ว่าก๋านตี้เฮาป่อยจิตใจ๋หื้อมันลุ่มหลงยินดีกับต๋า หู จมูก ลิ้น ก๋าย ใจ๋เนี่ย ก็คือยินดีตางรูปนะ ยินดีตางเสียง ยินดีตางฮูดัง ตางลิ้น ตางก๋าย ตางใจ๋ ยกตั๋วอย่างง่ายๆ เฮาซื้อรถเครื่องมาเหียคันนึ่ง ต๋าสัดต๋าหัน โอ้ สีนี่งามแต๊งามว่า แน่ รถคันนี้มาใหม่ โฆษณาออกมาเหมาะแต๊เหมาะว่า ใค่ได้แต๊ใค่ได้ว่า อ่ะ โอเค ปะ พูกไปนะ อู้กับป้อละอ่อนก็ปากั๋นไป ใค่ได้รถสักคันนึ่ง พอได้มาเรียบร้อยแล้ว ต๋าหันก็ โอ้ ตัณหาเกิด อย่างเปิ้นว่า พอได้มาแล้วจะได้ด้วยก๋านผ่อนบ่ผ่อนบ่ว่ากั๋นนะ ได้มาละ จอดละไว้อยู่นะ เตื้อก็ออกไปแอ่วโชว์เปิ้น โอ้ รถงามแต๊งามว่า นะ พอเปิ้นชมก็ยิ้มน้อยยิ้มใหญ่ ซื้อมาบ่ใจ้ถูกๆ นะ ราคาแปงขนาดนะตั๋วเนี่ย ผ่อนก็สดๆ ก่ะ แน่ สดไว้ก่อน ผ่อนก็สด บ่ฮู้ สดไว้ก่อน พอนั่งอู้กั๋นไปอู้กั๋นมานะ หมาเข้าไปใก้ดมฟิดฟิดฟิด ง้างจะเยี่ยวเข้าใส่ ชิด สลัก ไป ไปมาใก้นี่ รถกูใหม่อยู่นะ อ่ะ เป๋นตุ๊กข์แหมละ โทสะเกิดแหมแล้ว แต๊บ่แต๊โยม อ้าว ละอ่อนเปียไม้ แกว่งไปแกว่งมา มันบ่ฮู้เรื่อง ไปใก้ ไปใก้ ไอ้น้อย ไปตะปู๊น ไปตะปู๊น นะ รถก้าหาแปงเนี่ย บางคนบอกให้ผ่อนยังบ่แล้วเตื้อนะ จากตี้บอกว่าสดก๋ายเป๋นผ่อนบ่แล้วไปหั้นละ อันนี้ก็เป๋นตุ๊กข์แหมโยม หูได้ยินเสียงบ่เหมาะ อ๋อ รถคันนี้อะ พอแล้วก่ะ หาว่างามอี้ ของเฮางามเหลือเกิน รถคันนี้มันงามเบ้วหน้าเบ้วหลักงักเหียงุ้มเหียนะ เกิดโทสะขึ้นละ บ่ชอบ มึงขอยกูนะก่ะ อี้นะ เอาแหมละ โทสะเกิด ต๋า หู ฮูดังนะ ได้กลิ่น ได้กลิ่น อะหยังกลิ่นหยังไหม้ๆ รถคันเนี้ยบ่ลางว่าน้ำมันหัวเหียก้านะ เออ เป๋นอย่างหื้อน่ะ นะ ผ่อสภาพรถก่ำลังซื้อมาใหม่แต๊ๆ อะหยังมีกลิ่นไหม้หื้อละ โอ้ นะ เกิดอกุศลจิตโขดขึ้นมาแหมแล้ว ยะ ลิ้น นะ ลิ้นนี่บ่ชัดเจนเนาะ ก๋ายก็แล้วกั๋น สัมผัส ขับรถนั่งรถไปดีๆ นั่งไปนั่งมา เบาะแข็งแต๊แข็งว่า ใส่เกียร์ก็บ่ดี ป่ายบ่ปอจะต้องมาสตาร์ทแหม สตาร์ทก็ยากแต๊ยากว่า เงี่ยงตั๋วยังหื้อก็บ่เตื้อนะ สตาร์ทก็บ่ติด ป่ายบ่ปอเฮาซ้ำแข้งก๋ำลังขาบ่ใค่ดี บ่เหมือนคนหนุ่มแหม ยังบ่สตาร์ทเอาตี้มือนะ โอ้ย เสียดาย ฮู้อี้เนี่ยไปซื้อสตาร์ทมือตึงดีนะ เป๋นตุ๊กข์แถมแล้ว ญาติโยมตังหลาย เออ เนาะ คนเฮาเนาะ มันก็ปรุงแต่งกั๋นอย่างลักษณะแบบนี้แหละ เพราะฉะนั้นพระพุทธองค์ถึงได้ตรัสบอกไงว่า สิ่งอะหยังก็ต๋ามตี้เฮาบ่ฮู้เต้าตันมันน่ะ เสพได้ แต่ว่าต้องฮู้เต้าตันมันน่ะ เสพ กำว่าเสพในตี้นี้คือใจ๊มันได้ ก็ใค่ได้รถก็ไปเอาต่อ ใผไปว่าหยัง คะแนนว่าไปลักไปจกเปิ้น ไปโกงของเปิ้น ได้มาเรียบร้อยแล้ว เอามาใจ๊หยังผ่อประโยชน์มันเหียน้อย เอามาโชว์เปิ้นบ่ดายกา เออ โชว์มันโชว์ได้บ่เมิน อย่างน้อยบ่เกินสักติ๊ดเดียวเต้านั้นน่ะ ก็เดี๋ยวเขาหันมันเขาก็เฉยๆ ละ นะ แต่ถ้าจะซื้อมาก็เพื่อใจ๊เป๋นพโยจนะไปหั้นไปนี่ เป๋นประโยชน์นัก โชว์น้อยๆ ไว้หน้อย เออ ก็โอเคอยู่ ก็เป๋นประโยชน์อยู่ แต่เฮาจะต้องฮู้เต้าตันเตรียมใจ๋มันว่า เมื่อมันมีความงามตางต๋านี่นะ แหมน้อยมันก็จะต้องเก่า ถ้ามันเก่าแล้ว ไปเปรียบเทียบกับคันอื่น คันอื่นเปิ้นออกมาใหม่ ก็หื้อเฮาทำใจ๋ว่า อ๋อ รถเฮามันรุ่นก่อนละ เก่าละ เออ มันเก่ากว่าเปิ้นละ เฮาจะได้บ่เกิดความขอย จะได้บ่เกิดไปบืนปากใส่เปิ้น นะ แล้วต่อหื้อคนอื่นเปิ้นมาดูถูกเฮาว่า เอ้ย รถขี้โล้ เฮาก็จะเข้าใจ๋ว่า ก็กูเอาออกมาก่อนมึงก่อนน่ะ มึงเอาออกมาบ่าเดี่ยว กูยังมีปัญญาออกก่อนมึงก่อนน่ะ อย่าก็ว่าอีกอะ สอนตั๋วเก่านะ บ่ใจ้ไปว่าหื้อเปิ้นนะ เฮาก็จะเข้าใจ๋ต๋ามสภาวะของมันว่า อ๋อ เนี่ย มันใจ๊ไปต๋ามเวลา มันเปลี่ยนแปลง นะ ได้ยินเสียงเหล่านี้ก็พิจารณาแบบนี้ หาอุบายแบบนี้ เนาะ มันได้กลิ่นควันไหม้กา หม้อน้ำมันฮั่วก็ดี นะ ต่อมันทูทีไฮสโมก ควันนักเป๋นกุ้มไว้อะ นะ เพราะว่ามันเครื่องบ่ค่อยดี ต้องป่ายบ่ปอ ดีบ่ดีได้ยกเครื่องอะ เฮาก็เข้าใจ๋ว่ามันเป๋นไปต๋ามสภาวะเวลาของมัน ใจ๊เปิ้นมาเมิน ถ้าเฮาเข้าใจ๋อี้แล้ว เฮาบ่ยึดติดยินดีปอใจ๋ นะ แต่ก็บ่ได้ปล่อยละปล่อยขว้าง ญาติโยม พอมันเสียก็เอาไปซ่อมเหีย ซ่อมเรียบร้อย เออ เกินกว่าจะซ่อมก็เปลี่ยน ก็บ่ว่ากั๋น แต่บ่ใจ้ว่า เฮ้อ ถอยออกมาได้สักสองติ๊ด โอ้ รถคันนั้นฮู้อี้นี่กลิ่นแหน่ง แต่คันใหม่มา ซื้อนี่ 700,000 แหมคันนึ่ง 1,500,000 ฮอมตังค์แหมน้อยตึงดี เอ๊ะนะ ขายคันนี้จาก 700,000 เหลือประมาณ 450,000 ก็ขายไป ขาดทุนจัดนัก สองติ๊ดก็แต่เอาไปซื้อคันใหม่มาล้านป๋าย เออ อี้ก็บ่แสดงว่าบ่เข้าใจ๋นะ บ่เข้าใจ๋ เพราะยึดติด พอคนเฮายึดติดแล้วจะเป๋นตุ๊กข์ พุทธเจ้าถึงบอกอย่างอี้ไง เมื่อมันเป๋นตุ๊กข์ มันตุ๊กข์ตางไหนโยม มันตุ๊กข์ตางใจ๋ แล้วถ้าตุ๊กข์ตางใจ๋ปุ๊บ เมื่อเฮาสัตตาหัน พุทธเจ้าก็บอกวิธี อ๋อ รถคันนี้ก็ออกใหม่นะ หันโฆษณา เปิ้นพยายามจะโฆษณาติ๊กๆ อะ รถแลกแจกแถม มันเกียร์อย่างอั้นอย่างอี้ โอ้ มันสีมันเหมาะ มันรูปลักษณ์แบบนี้นะ ก๋านขับเคลื่อนมันสี่ล้อ หกล้อ อย่างหมู่นะ ขับเคลื่อนโดยวิธีโช้คอัพนะ ตี้มันนุ่มนะ ก๋านปรับระดับมีแบบนั้นแบบนี้ สนองตอบต่อกิเลสความต้องก๋านคนเฮา เฮาก็พิจารณาไปเหียว่า อ๋อ มันก็ต่อหื้อมันจะงดงาม จะดี จะระบบมันเปียงไหน มันก็สนองตอบต่อความสบายของคนนะ เฮาก็บ่หลงไป อันเนี้ยก็หื้อหันอย่างเอี้ย พุทธเจ้าหื้อหันด้วยปัญญาแบบนี้ ได้ยินเสียงก็พิจารณาว่า เออ อันนี้ก็เป๋นลักษณะแต่ว่าเสียงนะ ก็บ่หื้อยึดติดหลงกับสิ่งเหล่านั้น เข้าใจ๋ต๋ามความเป๋นจริง จิตใจ๋ของเฮาก็เหมือนกั๋นนะ พอเวลามันกึ๊ดขึ้นมาปุ๊บ หันละความอยากเกิดขึ้น พอความอยากเกิดขึ้นก็วิ่งเข้ามาเลยว่ามีความคิดนะ ในใจ๋เฮาหรือว่ามีกำกึ๊ดขึ้นมาละ พอแล้วมันจะกึ๊ดอะหยัง บางเตื้อเฮาเผลอไปก็บ่เป๋นหยัง เผลอกึ๊ดยาวไปยาวมา พอมีสติ เออ กูกึ๊ดหยังอยู่น่ะ มีกำกึ๊ดนะ มีกำกึ๊ด มีกำกึ๊ดนะ พอตี้ใจ๋นี่ เยียะมันเข้า มันเข้าแล้วก็เฮาจะบ่ป่อยจิตป่อยใจ๋ของเฮาเนี่ยมันไปตวยไปกระแสของความต้องก๋านของกิเลส ของเสียงของคนอื่นตี้ว่าเล่าต้านจ๋าขวัญเฮา หรือป่อยหื้อจิตใจ๋นั้นมันยุ่งวุ่นวายนะ จิตใจ๋ของเฮามันวุ่นมันวาย มันปรุงมันแต่ง โอ้ ยาวไป ก็เป๋นตุ๊กข์แหมดาย เมื่อถ้าเฮาฮู้ตี้จิตใจ๋ปุ๊บแล้วมันก็จะตัดตันทีนะ ความตุ๊กข์เหล่านั้นมันก็บ่สืบต่อ อันนี้ก็ฝึกจิตฝึกใจ๋อย่างอี้ มันเป๋นสิ่งตี้เฮาจะต้องทำ บ่ว่าพระสงฆ์องค์เจ้า หรือบ่ว่าจาวบ้านเฮา ถ้าเฮาต้องฝึกตลอดอะ ไอ้จิตนี้มันเป๋นจิตตี้มัน โอ้ มันเอาชนะได้ยาก แป๊มันได้ยาก มันจัดก๋านเฮาเนี่ย โอ้ เป๋นเรื่องตี้เรียกว่ายากตี้สุดอะนะ จะต้องฝึกฝนอบรมมัน จิตใจ๋เนี่ยมันเป๋นเรื่องตี้ฝึกได้ยาก ญาติโยมตังหลายเหย เฮาว่าเฮาจะบ่โขดคนอื่นแล้วตั้งใจ๋ไว้เนี่ย เตื้อเฮาบ่ตันเนาะ นะ พอได้ยินเสียงเนี่ยมันเข้าหูสัดต๋าหันเนาะ อะหยังอื่นใดตี้มันบ่ถูกใจ๋แล้วมันตึงขึ้นมามึก มึกๆ แล้วเนี่ย ใค่ด่าละ ใค่เป๋นตี๋นเป๋นมือละ เออ ดีว่าศีลเฮามีเต้าใด ถ้าเฮาศีลเฮาดี เฮาก็จะบ่ด่าใผนะ พอได้ด่าไปแล้วศีลก็ด่างพร้อยไปแล้วนะ ก็ด้วยวาจ๋าวจีกรรมนะ เอาเป๋นตี๋นเป๋นมือนะ ใค่ตุ๊บใค่ตี๋เปิ้น ใค่บุบเอาเหียสักกำ แล้วใค่ตบเหียสักกำนึ่ง เอาเหียสักกำนึ่ง สะป๊าบหัวมันเหียกำนึ่ง เอาตะง่อนนะ เมาะๆ อี้นะ มันยังง่าวแต๊ง่าวว่าอี้เนาะ เนี่ย ศีลตั๋วเก่าก็ด่างพร้อย ดีบ่ดีพอลงไม้ลงมือไปศีลก็ขาด ทำหื้อเปิ้นได้เจ็บได้ปวดได้ต๋ายไปเนี่ย ลำบากละ ฉะนั้นเรื่องราวเหล่านี้มันเป๋นสิ่งตี้สืบเนื่องกั๋นนะ สืบเนื่องตึงศีลธรรมตึงจิตใจ๋ ก็ต้องฝึกอะญาติโยม อาตมาเองก็ต้องฝึก ตี้ปี๋ตี้ผ่านมาตี้แล้วมาสอบได้พ่อง สอบตกพ่องเนาะ เป๋นเรื่องปกติวิถีชีวิตของคนเฮา ตุ๊เจ้าเฮาก็ต้องฝึก พระเณรก็ต้องฝึกไปนะ ก้อยฝึกก้อยทำไป เออ วันนี้ผ่านบททดสอบนี้ดี ผ่านแล้วได้อะหยัง แน่นอนเลย ผ่านแล้วก็ใก้มรรคผลนิพพานขึ้นมาเรื่อยๆ แต่บางคนบ่ไปเตื้อมรรคผลนิพพานนะ เอารอก่อนอี้นะ เฮาก็จะต้องไปแน่นอนสักวัน แต่เฮาจะรออย่างอั้นเปื้อหยัง เฮาก็ต้องคลุกคลีอยู่กับสิ่งตี้มันสกปรกนะ คลุกคลีอยู่กับกิเลสอาสวะ แล้วก็นำมาซึ่งความตุ๊กข์นั่นนะ ญาติโยมตังหลาย มีความตุ๊กข์เป๋นตี้ไปเบื้องหน้า และมีความตุ๊กข์เป๋นตี้อยู่ปัจจุบัน ปัจจุบันก็ตุ๊กข์ใจ๋อยู่นี่แล้วบ่ปอ ตุ๊กข์เบื้องหน้าก็กึ๊ดยาวไปแหม ไปบ่ปอ ละจากโลกนี้ก็ไปสู่ภพภูมิอันเป๋นทุคติ คือตี้บ่ดีแหมยาก เออ พุทธเจ้านะ เปิ้นสอนนะญาติโยม หื้อเฮาเนี่ยออกจากวังวนสิ่งเหล่านี้ วัฏฏะสิ่งเหล่านี้เหีย โดยก๋านก๋ำหนดฮู้จิตใจ๋ของเฮาเนี่ย ฮู้ใจ๋ขณะนี้ บ่าเดี่ยวนี้ อ๋อ มันเพลิดเพลินอยู่ ฮู้อยู่ อ๋อ บ่าเดี่ยวนี้มันชอบใจ๋เนาะ มันดีใจ๋อยู่ เออ ใจ๋เฮาฮู้ ฮู้ว่ามันเกิดความโขดความเกลียด เออ ฮู้อยู่ ความโขดความเกลียดฮู้นะ พอเฮาเข้าไปฮู้ปุ๊บ มันจะก้อยคลาย คลาย คลายออกและดับไป บ่าเดี่ยวนี้เฮากึ๊ดไปเลยนะ เป๋นโมหะ โมหะนี่มันมีสองอย่างญาติโยม นึ่งก็คือความฟุ้งซ่าน ฟุ้งซ่านก็คือจิตมันกึ๊ดไปคนเดียวอะ มันกึ๊ดมันปรุงแต่งไปคนเดียว เรื่องเป๋นเรื่องข้ามไปเรื่องนั้นเรื่องนี้ โยมเคยสังเกตก่อว่ามันเป๋นอย่างใด ก็เมื่อต๋อนเฮาหลับนั่นน่ะ เวลาเฮาหลับเนี่ย มโนวิญญาณยังทำงานอยู่ ฝันอะหยังบ่ฮู้ เป๋นตุ๊เป๋นตะอะหยังเปิ้นว่านะ ฝันอย่างใดฮู้ ฝันเรื่องนั้นก็ข้ามไปเรื่องนั้น ฝันเรื่องนั้นก็ข้ามไปเรื่องนั้น ปะติดปะต่อกั๋น ออกบ้านนั้นพดบ้านนี้ ออกเมืองนั้นพดเมืองนี้ โห ไปพดตี้ไหนก็บ่ฮู้อี้นะ บางคนพดแถวดาวอังคารปู้นนะ เออ ศรัทธาญาติโยมตังหลาย เนี่ย เพราะว่ามันปรุงแต่งนะ จิตเนี่ยนะ อันนี้ความฟุ้งเกิดขึ้น เมื่อความฟุ้งเกิดขึ้นนี่ก็ก๋ำหนดฮู้มันก็ดับลงอะ นะ ดับมันบ่อยๆ ก็คือตั๋วเนี้ย ตี้เปิ้นฮ้องว่าดับกิเลส นะ ดับกิเลสก็คือดับแบบเนี้ย เอาสติเข้าไปก๋ำหนด มันก็จับได้ มันก็หายไป พอเอาปัญญาพิจารณาว่ามันบ่มีประโยชน์นะ กึ๊ดไปก็บ่อั้นน่ะ นะ อ๋อ ต๋อนเนี้ยมันเกิดขึ้นกับละ นะ เกิดขึ้น อารมณ์เนี่ย มันเกิดขึ้น พุทธเจ้าบอกว่า เมื่อจิตมีราคะ ก็กำหนดรู้ว่าจิตมีราคะ เมื่อจิตมีโทสะ ก็กำหนดว่าจิตมีโทสะ เมื่อจิตมีโมหะความหลง ก็กำหนดฮู้ว่าจิตมีโมหะความลุ่มหลง เมื่อจิตบ่มีราคะ ก็กำหนดฮู้ว่าจิตเนี่ยบ่มีราคะ เมื่อจิตบ่มีโทสะ ก็กำหนดฮู้ว่าจิตบ่มีโทสะ เมื่อจิตบ่มีโมหะ ก็กำหนดว่าจิตเนี้ยบ่มีโมหะ อย่างเงี้ย อะหยังเกิดตี้จิตตี้ใจ๋ก็กำหนดฮู้ อ๋อ ฮู้ละว่ามันเกิดขึ้น แล้วมันก็ระงับยับยั้งไป ดีกว่ามันเตลิดเปิดเปิง ป่อยหื้อมันขึ้นไปติ๊กๆ นะ อันนี้เนี่ยอันตราย จะเป๋นตี้มาของภพนะ เป๋นตี้มาของก๋านเกิด เป๋นตี้มาของความตุ๊กข์ อันเป๋นภัยใหญ่ในวัฏสงสาร ฉะนั้นแล้วญาติโยมตังหลาย ความกึ๊ดเป๋นอันตราย แต๊บ่แต๊ บางคนเนี่ย แฟนบ่เข้าบ้านเข้าจอง กึ๊ดไปสะปะปรุงแต่งไปหั้นน่ะ นะ พอปรุงแต่งเข้าไปก็เป๋นตุ๊กข์นะ สะสมโทสะนักเข้านักเข้า เหมือนเอาหลัวเข้าใส่ เหมือนเอาแก๊สเข้าใส่เนาะ เหมือนเอาอะหยังเข้าใส่ไป พอมันลุกจะโล่จะโล่ละ กะนี้ผัวมันปิ๊กเข้าบ้านมา กะนี้ได้เป๋นอันเดือดร้อนวุ่นวายอะ นะ ถ้าผัวแป๋งใจ๋บ่ถูก อย่าซ้ำมาเครียดเรื่องงานมาก่อน ป่ายบ่ปอโดนเจ้านายด่ามาตวยกำเนี้ย เป๋นเรื่องเป๋นราวกั๋นนะ เพราะฉะนั้นแต่ละกู้ถึงต้องได้เลิกร้างลากั๋นไป ก็ด้วยอำนาจของก๋านปล่อยจิตนี่แหละ นะ ปล่อยจิตใจ๋หื้อมันผ่าน หื้อมันอยู่ภายใต้ก๋านปรุงแต่งด้วยความโลภโกรธหลง ถ้าเฮาฮู้ ขณะนี้ฮู้อยู่ โขดก็ฮู้อยู่ นะ คนเฮามันยังมีกิเลส เออ โขดก็ฮู้ว่าเฮาโขด บ่ดีหื้อมันออกจากปาก บ่ดีหื้อมันออกจากร่างก๋ายไป เป๋นตี๋นเป๋นมือ ก๋ำหนดฮู้ มีความโขด หรือว่าโขดหนอ โขดหนอเนี่ย ก้อยระงับยับยั้ง ปิดต๋า หู จมูก ลิ้น ก๋าย หื้ออยู่กับใจ๋นี่ เอาสติมาผ่อตี้ใจ๋ ถ้ามันกึ๊ดไปก็ฮู้ว่าเฮากึ๊ดอยู่ นะ ฮู้ว่าเฮากึ๊ด ฮู้ต๋ามความเป๋นจริง บ่ต้องไปบังคับมัน อะหยังเกิดก็ฮู้ว่ามันเกิด อะหยังดับก็ฮู้ว่ามันดับไป เออ หายไปแล้วเนาะ นะ อย่างเอี้ยเป๋นต้น บ่าเดี่ยวนี้บ่ได้กึ๊ดหยัง นะ จิตใจ๋ธรรมดา ธรรมดา บ่าเดี่ยวนี้เฮากำลังกึ๊ดอยู่เนาะ โอ้ กึ๊ดว่าจะไปทำบุญ จะไปฟังธรรม อันนี้ก็ก๋ำหนดฮู้ตี้จิตตี้ใจ๋ของเฮา ก็จะเป๋นสิ่งตี้ทำหื้อเฮานั้นได้ป๊นจากบ่วงแห่งมาร ฝึกไปญาติโยม ฝึกไปทีละหน้อย ละหน้อย ละหน้อย แล้วเฮาก็จะมีความฮู้สึกว่า อ๋อ ตี้สุดแล้วมันก็บ่เตี้ยง บ่ว่าจะเป๋นโลภะ ความโลภเกิดขึ้น ใค่ได้นั้น ใค่ได้นี้ ใค่ได้ยินเสียงตี้ม่วนตี้งัน ใค่ได้ฟังแต่สิ่งตี้ดีๆ ใค่ได้กลิ่นตี้หอม นะ ใค่ได้ลิ้มรสอาหารอันอร่อย นะ รสชาติตี้ดี ใค่ได้ของตี้นุ่มนวล นะ เย็นฮ้อนอ่อนแข็งต๋ามตี้ใจ๋ปรารถนา ใค่ได้ยินกำอู้ หรือว่าอารมณ์ใจ๋ตี้เหมาะๆ ใส่ใจ๋เฮา บ่ใค่ได้สิ่งตี้เลวร้ายเหล่านั้น อันนี้มันก็จะดับไปเนาะ เฮาฮู้ต๋ามนี้ อารมณ์ใจ๋ใดตี้เกิดโทสะก็ก๋ำหนดฮู้นะ มันก็จะดับไปเหมือนกั๋น เพราะว่าสิ่งเหล่านี้นะ มันเป๋นตุ๊กข์ มันเป๋นเหตุของความตุ๊กข์ตี้เกิดขึ้น เป๋นบ่วงของมาร ฉะนั้นก็ฝึกใจ๋ของเฮาทีละหน้อยละหน้อย พัฒนาไปเรื่อยๆ นะ ญาติโยมตังหลาย อ่ะ วันนี้ก็อู้มาเถิงช่วงใก้ท้ายๆ รายก๋านละ ศรัทธาสาธุชนญาติโยมโทรเข้ามากั๋นได้เนาะ หมายเลขโทรศัพท์ใหม่เน่อ หมายเลขโทรศัพท์ใหม่ 064 092 0919 064 092 0919 10 ตั๋วเนาะ ศรัทธาญาติโยมโทรเข้ามากั๋นได้ 064 092 0919 โทรกั๋นเข้ามาได้ ใจ๊ได้เถิงสองเบอร์นะ แต่ว่าเบอร์เนี้ยวันเนี้ยประจ๋ำ นี่แหมเบอร์นึ่งปิดเครื่อง เครื่องไปแหมตี้นึ่งเนาะ แบตก็ต้องได้ชาร์จไว้ เจริญปอนศรัทธาโทรเข้ามาเนาะ 2823 โทรเข้ามาแล้ว เจริญปอนโยม นมัสก๋านเน่อต้าน โทรมาจากตี้ไหนโยม หวัดดี หนองแฝก สารภีเจ้า หนอง ป้อดารา ยายดาราเจ้า อ๋อ สาธุ ต้านก็เทศน์ม่วน แล้วก็เหมือนใจ๋เฮาเนาะ ทุกวันนี้บ่ฮู้กึ๊ดอะหยัง กึ๊ดตึงวันนี้มันเฒ่าแล้วเนาะ รถนี่ก็เป๋นได้อุ่นเครื่องตึงวัน ตึงวันก็จ๊าดขี้คร้านเหมือนกั๋นเนาะต้านเนาะ เออ แม่น แม่น ว่าตั๋วคนเดียวถ้าเอามาเนี่ย มันก็บ่ติด แม่นเนาะ จักเป๋นเนาะต้านเนาะ แล้วก็ทุกข์ใจ๋เนาะ บ่กึ๊ดหยังแล้ว เฒ่าแล้วเจ้า เออ ดีละ ละ แล้วก็เอาคนเดียวอยู่ แล้วก็ระมัดระวังตี้ต้านว่านะ ระมัดระวังตั๋ว เดี๋ยวนี้ตึงวันนี้ก็อยู่คนเดียวเนาะ ตั๋วคนเดียว เปิ้นว่าอยู่คนเดียว รถมันก็แปดอยู่ บ่าเดี๋ยวนี้ 150 ขับอยู่นะต้านนะ ยังขับอยู่เนาะ เจ้า เป๋นว่าดีอยู่อีเต๊อะ สาธุ อายุเต้าใดละโยม 79 แล้วเจ้า โอ้ ยาย 79 ละ ยังขับรถอยู่กา รถยนต์มีสองตั๋ว เออ รถยนต์มีสองคันเนาะ โอ้ ขับรถได้นี่เก่งแต๊เนาะ หูต๋าดีอยู่เนาะ เดี๋ยวนี้ใค่ไปวัดกุฏิ แล้วก็เฮาไปก๋ายเฮาก็กั๋วเนาะ คนเดียวอะ แม่น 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 ต้องระมัดระวัง ลูกเต้าก็บ่มีเนี่ย ป้อก็ต๋ายไปแล้ว โอ้ ลำบากหน่อย จะใดก็เอาพระธรรมเป๋นน้ำกำสั่งสอน เจ้า ได้ไปส่งเฮาไปหั้นไปนี่เนาะ เฮาก็บ่กึ๊ดหยังอะ กึ๊ดก็ธรรมะธัมโมเตี้ย บ่าเดี๋ยวนี้เหลือก็เตี้ย แม่น แม่น อนุโมทนา บุญ บุญก็ของเฮากำจุนอย่างเอี้ยต้าน แม่นละ แม่นละ ข้าเจ้าก็บ่ได้กึ๊ดหยัง ก็เหลือก็เตี้ย เนาะ ตื่นมาก็ใส่บาตรเนาะ วัดพระนอนเปิ้นมาใส่บาตรหน้าบ้าน เฮาใส่ห้าต๋น สี่ต๋น ห้าต๋น วันศีลเฮาก็ไปวัดหนองแฝก ตรงวันนี้นะ แล้วก็ฟังเทศน์ฟังธรรมเนี่ย ต้านเปิ้นเทศน์ม่วน เฮาก็ฟังเนี่ย บ่ได้กึ๊ดละ บ่กระจายไปไหนแล้วหัวใจ๋นี่เนาะ กึ๊ดบุญอย่างเดียวนะ โอ้ ดีละ เป๋นก๋ำลังใจ๋หื้อเนาะ ญาติโยมเนาะ แม่ก็เป๋นก๋ำลังใจ๋หื้อต้านเนาะ สาธุ โอ้ จ้วยกั๋น ธรรมะธัมโมเนี่ยเข้าจิตเข้าใจ๋เนาะ สาธุ อนุโมทนาเนาะ แม่ทุกอย่าง แม่ก็ยกมือไหว้เถิงว่าฟังกู้ต๋นกู้องค์อะ ดีละ ดีละ เจ้า จ้วยกั๋น สาธุเนาะ เจริญปอน อยู่ดี เออ ปี๋ใหม่เขา เหมือนกั๋นเนาะ เจริญ เจริญเนี่ย เทศน์ หื้อจาวบ้านได้ฟังเนี่ย มาหาบ้านเฮาก็เป๋นสิริมงคลเนาะ สาธุ แม่ก็ยกมือไหว้ แต่เจ๊าอีแม่ตี้เปิ้นหื้อปอน เฮาก็เอาน้ำมนต์ ต้านตรงปอนนะ เออ ดีละ ดีละ อนุโมทนาตวยเนาะ เดี๋ยวโอกาส เทียนหัว เดี๋ยวโอกาสต่อไปได้อู้เนาะ สาธุ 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 ต้องขออภัยตวยนะ บางเตื้อมีแหมหลายสายในก๋านตี้จะได้อู้ได้จ๋า ต้องขออภัยโยมตวย เปื้อก๋ำลังใจ๋หื้อเนาะ ญาติโยม อย่างตี้ว่านะ โอ้ อายุเต้าใดอะ 70 ป๋ายเอ๊ะกะ 79 เอ๊ะเนาะ ตะกี้เนาะ ยายเปิ้นยังขับรถได้ว่า โอ้ หูต๋าดีแต๊ๆ เลย ต้องระมัดระวังตวยเนาะ อายุนักเนี่ย อาตมาก็ว่าเป๋นสิ่งตี้น่าหันอกหันใจ๋ น่าเป๋นห่วงเนาะ บางเตื้อลูกหลานตานเต้า ปัญหาสังคมปัจจุบันน่ะมันมีโยม อันนี้อู้ อันนี้แหมหน้อยเนาะ เปิ้นว่าประเทศไทยเฮาน่ะเข้าสู่สังคมผู้สูงวัยนักขึ้น คนหนุ่มมันน้อยนะฮะ คนหนุ่มน้อยลง เพราะว่าก๋านควบคุมก๋ำเนิด แต่สมัยแต่ก่อนเนี่ย เฮาจะหันว่าคนเฒ่าเปิ้นมีลูกเป๋นหกเป๋นเจ็ด บางคนเป๋น 10 ป๋ายก็มี ก็เลยเยียะหื้อบ่าเดี่ยวเนี่ย ผู้สูงวัยตั้งแต่ 60 ปี๋ขึ้นไปนี่มีจ๋ำนวนนัก แล้วก็คนหนุ่มมันมีน้อย เมื่อคนหนุ่มมีน้อย มันเกี่ยวอะหยังคนเฒ่ามีนัก เกี่ยวกะ เพราะว่าภาษีของคนหนุ่มเนี่ย ตี้เขาเยียะก๋านน่ะ ตี้เขาได้ไปจับไปจ่าย บ่ว่าจะเสียภาษีรายได้ตางด้านนิติบุคคลก็ดี หรือว่าด้านองค์กร ด้านอะหยังก็แล้วแต่นะ ภาษีตี้เขาไปซื้อของเนี่ย ร้อยละ 7 เปอร์เซ็นต์เนี่ยนะ เข้าไปเซเว่นก็ดี เข้าไปตี้หั้นตี้นี่ กาดนั้นกาดนี้เนี่ย ซื้อของมาราคา 100 ตี้แต๊มันอยู่แค่ 93 บาท แหม 7 บาทนั้นรวมเป๋น 100 นั่นคือภาษี 7 เปอร์เซ็นต์นะ มันจะเอามาพัฒนาบำรุงประเทศท้องถิ่นของเฮา รวมถึงตี้เฮาได้สตางค์ผู้สูงอายุเนี่ย ก็คือภาษีลูกหลานเฮาเนี่ย ญาติโยม บ่ใจ้ภาษีจากตี้ไหน บ่ใจ้ของรัฐบาลเปิ้นจะควักสตางค์ตั๋วเก่ามาหื้อ บ่ใจ้นะ มันเป๋นภาษีของลูกหลานเฮา ภาษีของหมู่เฮานี่แหละ ตี้เฮาได้กั๋น 60 ปี๋ อาจจะได้เต้าใด 600 เนาะ 70 ก็ 700 80 ก็ 800 90 ก็ได้ 1,000 อย่างเงี้ย น่าจะประมาณเนี่ยเนาะ ถ้าอาตมาจ๋ำบ่ผิด อันนี้คือภาษีลูกหลานเฮานะ ทีนี้ถ้าลูกหลานเฮามีน้อยเนี่ย นึกภาพออกลอ คนเยียะก๋านน้อยกับคนเฒ่านักอะ แล้วเขาจะเอาเงินตี้ไหนอะ จ๋ำนวนภาษีของเขาอะ ตี้เขาเสี้ยงอะ มันก็มีน้อยลง มันก็มาเปาะกั๋นแล้ว ถ้าลูกหลานเฮามันมีนักอะ ยกตั๋วอย่างมี 100 คน มันก็ได้มาเต้าใดอะ แม่นก่อ มันก็ได้จ๋ำนวนนัก แต่ถ้าลูกหลานเฮามีแค่ 30 คนเนี่ย ภาษีมันก็ได้น้อย แหมน้อยอาจจะ งบประมาณตี้จะมาสนับสนุนเฮานี่ก็อาจจะน้อยลงก็ได้ เฮาก็บ่ฮู้นะ นี่คือปัญหาตี้เกิดขึ้นในสังคมไทยเฮาแล้วเริ่มมีละ ฉะนั้นปัญหานี้ก็อย่างนึ่ง ปัญหาแหมอย่างนึ่งก็คือปัญหาผู้สูงวัยตี้ บ่ได้ฮับก๋านดูแลอย่างเต็มตี้เนาะ บ่ว่าจะเป๋นด้านหน้าตี้ก๋านงานก็หันใจ๋ คนเฒ่าบางคนจะต้องอยู่บ้านคนเดียวเนาะ อยู่บ้านคนเดียว แล้วก็ลูกหลานจ๋ำเป๋นจะต้องไปเยียะก๋านต่างจังหวัด หรือต่างตี้ต่างถิ่น เตื้อไปเจ๊านะ ปิ๊กมาปอค่ำ บางเตื้อเขาก็ม้อยก็อิดก็หลับกั๋น บ่หันกั๋นด้วยซ้ำไปนะ บ่หันหน้า ก็เป๋นตี้น่าอินดูนะ สังคมของเฮามันเปลี่ยนไปเหียแล้ว แล้วบางเตื้อลูกหลานตานเต้าเขาตื่นขวายเนี่ย โยมจะไปจ่มหื้อเขาเน่อ คนสมัยบ่าเดี่ยวเอาเมื่อวันเป๋นเมื่อคืน เมื่อคืนเป๋นเมื่อวันนะ แล้วถามว่าบ่ใจ้ว่าเขาไปเล่นไปแอ่วนะโยม เขาเยียะก๋านนะโยม ไอ้ส่วนตี้เป๋นวัยรุ่นไปเล่นไปแอ่วก็มีอยู่ แต่ส่วนนักแล้วเขาจะเยียะก๋าน เขาจะหลับเดิ็กกั๋น ปู๊นน่ะ เตี้ยงคืนปู๊นน่ะ ญาติโยมตังหลาย เขาจะทำงานกับคอมพิวเตอร์ อยู่กับก๋านก๊าขายออนไลน์ของเขา แล้วเขาจะตื่นมาบ่เท่าหว่าง แล้วเขาจะมากิ๋นข้าวเจ๊าข้าวงาย ปู๊นเตื้อเป๋นเตี้ยงปู๊นเนี่ย อันนั้นก็คือข้าวเจ๊าของเขา ฉะนั้นคนเฒ่าบ่เข้าใจ๋ บางคนนี่ไปจ่มตื่น นอนกิ๋นบ้านกิ๋นเมือง หลับอยู่อย่างหั้น ล้ำเหลือแจ้ต๋ายอยู่หั้นเอียะ ปอ 8 โมงแล้วเอียะนะ อันนั้นคือหมายความว่าเขายังหลับอยู่นะ ไปจ่มหัวหื้อเขา ป่อยเขาเต๊อะนะ แล้วเขาฮู้เขาเองนะ เพราะฉะนั้นมันเป๋นเรื่องตี้ผู้สูงวัยเนี่ยก็เหมือนคล้ายกับถูกทอดทิ้ง ทั้งๆ ตี้บ่ใจ้ก๋านทอดทิ้ง มันเป๋นเรื่องตี้น่าหันใจ๋ แถมอย่างนึ่ง ไร้ญาติขาดมิตร อันนี้ยิ่งแล้วใหญ่ยิ่งน่าเอ็นดู ถ้าโยมเอาใจ๋ไปผูกมัดกับใผสักคนนึ่ง ผูกกับลูกเต้าเหล่าหลานตี้ต๋ายไปแล้ว ผูกกับป้อกับแม่กับสามีตี้ทิ้งไป หรือว่าตี้ต๋ายไปแล้วก็ดี เฮาจะเป๋นตุ๊กข์ เพราะว่าสิ่งเหล่านั้นมันเป๋นอดีต เหมือนกับยายตะกี้ว่าบ่ต้องกึ๊ดหยังละ เอาพระพุทธพระธรรมพระสงฆ์ เอาน้ำธรรมกำสอนเนี่ยไว้ในใจ๋ อันเนี้ยคือจีรังยั่งยืนตี้สุดละญาติโยม แต่นะ โยมไปยึดอะหยังอะ นอกจากอย่างใดก็ต๋าม ยังยึดอาตมาอย่างเงี้ย อาตมาเปลี่ยนแปลงไป วันนึ่งอาตมาต๋าย โยมก็เป๋นตุ๊กข์ แต่ถ้าโยมยึดธรรมะของพุทธเจ้านะ ธรรมะมันบ่มีก๋านเปลี่ยนแปลง ทนต่อก๋านพิสูจน์ บ่ว่ายุคไหนสมัยใด โยมก็จะมีจิตตี้เป๋นสุข ฉะนั้นยึดสิ่งตี้มันบ่นำมาซึ่งความตุ๊กข์นะ เฮาก็จะบ่มีความตุ๊กข์ ถูกต้องนะญาติโยมนะ ฉะนั้นก็เอาธรรมะเป๋นตี้จั้งตี้เปิ้ง เอาพระพุทธพระธรรมพระสงฆ์นี่แหละโยมนะ จะได้มีความสุขนะ จิตใจ๋จะได้ผ่องใส เออ เป๋นอย่างอี้อย่างอี้เนาะ นะ แต่เฮาก็บ่ละนะ บ่ละซึ่งกั๋นและกั๋น ก็หื้อกำลังใจ๋ซึ่งกั๋นและกั๋นไป จ้วยกั๋นดูแลผ่อกอยลูกเต้าก็เหมือนกั๋น อันเนี้ยเป๋นต้น ทำหน้าตี้ของตั๋วเก่าไป อันนั้นก็ฝากหื้อศรัทธาญาติโยมไว้ ณ โอกาสนี้ตวยเนาะ อ่ะ ได้อธิบายอู้จ๋ากั๋นมาแล้ว ตะกี้โทรเข้ามาต้องขออภัย บ่ได้ฮับสาย โทรมาแหมกำนึ่งเนาะโยมเนาะ 064 092 0919 โทรมาละ 7631 เจริญปอนโยม ฮัลโหล ฮัลโหล โทรมาจากตางใด เออ นี่โลงนะ เออ แม่โลงนะ แม่โลงกา โทรมาจากใจ๋เบอร์ใหม่เนาะ เออ แม่โลงสะกดอยู่เต็กปิ๋นเนี่ย อันนี้เก่งแต๊ เออ นี่ถูกต้องกับเบอร์ใหม่เนาะ เบอร์ใหม่ เบอร์ใหม่ เบอร์ใหม่แต่ใจ๋เก่าใจ๋เดิม โลงฟังอยู่เน่อ เข้าใจ๋ดี เข้าใจ๋ดีเนาะ เออ เออ โลงก็เจอเหมือนกั๋นนะ คนหมู่เดียวกั๋นตี้เล่าขวัญนะ โลงก็บ่แคร์ เขาบ่มีก็เข้าหาตั๋วเขาเนาะ ใจ้ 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 ถูกต้อง ถูกต้อง อันนั้น พุทธเจ้า เขาอยู่กับบ้านกับจ้องเขาก็เล่าอยู่นะ แม่มีปัญหากับคนตะกี้นะ คนอยู่คนเดียวเหมือนกั๋นน่ะเนาะ แม่น ฟังอยู่ ฟังอยู่เจ้า อนุโมทนาเน่อ อยู่ดีมีสุขเน่อ ยายเน่อ แม่โลงเน่อ เจ้า เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อ สวัสดีปี๋ใหม่ สาธุ โอ้ อนุโมทนาเน่อกับแม่โลงนะ แม่โลงได้ฟังอยู่เปิ้นว่า ปี้น้องจาวไตลื้อ ปู๊นเนาะ ไปตางตี๋นดอยสะเก็ดเนาะ อันนี้ก็ขออนุโมทนาเน่อ อันนี้ใจ๋ภาษากำยองกำลื้อแฮะพ่องเนาะ เออ หื้อกำลังอกกำลังใจ๋ทุกท่านทุกคนเน่อ เออ จะไปท้อต่อชีวิตคนเฮานะ มีก๋านเกิดก๋านดับเป๋นธรรมดา ปุงวางนะ ถ้าเฮาบ่ปุงเนี่ย จิตใจ๋ของเฮาเนี่ยมันก็เป๋นตุ๊กข์เนาะ ไอ้เรื่องกำอู้กำจ๋าน่ะเป๋นเรื่องตี้เฮาจะต้องผ่อตี้จิตตี้ใจ๋เฮาดีกว่านะ บ่ต้องไปสนใจ๋ และขณะเดียวกั๋นเฮาอยู่ ตั๋วเฮาเนี่ยเปิ้นว่าอยู่คนเดียวให้ระวังยั้งความคิด กำกึ๊ดน่ะมันจะไปนัก ถ้าใผตี้บ่ระวังบ่สำรวมกำกึ๊ดเนี่ย เป๋นบ้าเป๋นบ้อไปแต๊ๆ นะ ญาติโยมตังหลายเนาะ ฉะนั้นก็บ่ต้องไปหยังนัก กึ๊ดหยังนักนะ ผ่อตี้จิตลงมาเนี่ย ถ้ามันกึ๊ดก็ฮู้ว่ามันกึ๊ด เดี๋ยวมันตัดไปนะ อย่างอี้เป๋นต้นเน่อ ญาติโยมตังหลาย 0640920919 โทรเข้ามากั๋นได้เนาะ โทรเข้ามากั๋นได้ เหลือเวลาแหม 10 นาที โทรเข้ามาได้เน่อ ญาติโยมตังหลาย 0640920919 กดเลขสามตั๋วก่อน 064 แหมสามตั๋วก็ 092 แล้วจะจ๋ำง่ายก็สามตั๋วแหมกำ 091 แล้วก็ 9 สุดท้ายเนาะ จ๋ำง่ายดี ใหม่ๆ ก็อาจจะเต็กยากหน่อยเนาะ แต่แม่หลวง แม่อุ๊ย ตะกี้เปิ้นโทรเข้ามานี่ เปิ้นจ๋ำได้ เปิ้นกดได้นี่เก่งเนาะ หูต๋ายังดีกั๋นอยู่นะ อนุโมทนากับศรัทธาญาติโยม 6379 โทรเข้ามาละ เจริญปอนโยม นมัสก๋านเจ้า จากตางใดโยม เจ้า จากเมืองจี้หลวงละปูนเจ้า เมืองจี้หลวงละปูนนี่กา เจ้า อ๋อ เมืองจี้นี่เนาะ อยู่บ่ไก๋กั๋นเนี่ย เป๋นอย่างใด ได้ฟังรายก๋านแล้ว ฟังตางสถานีวิทยุใด ฟัง 104.50 104.50 อนุโมทนาวัดฝายหินเนาะ เจ้า ฟังแล้วชอบอย่างใดพ่อง ฟังแล้วข้อคิดเตื๋อนสติเฮา คือทุกชีวิตจะต้องเผชิญกับก๋านเกิดแก่เจ็บต๋ายเนาะ พระครู ต๋อนนี้เจ้าก็เผชิญกับก๋านพลัดพราก ก็เลยฝึกจิตฝึกใจ๋หื้ออยู่กับจิตกับก๋ายตั๋วเก่าหื้อได้ อ๋อ ก๋านพลัดพรากนี่มันเป๋นตุ๊กข์แต๊นะโยม ในบรรดาตึงหมดเนี่ย ตุ๊กข์ตึงหมดเนี่ย พุทธเจ้าว่าก๋านพลัดพรากเนี่ยเป๋นตุ๊กข์อย่างยิ่งเนาะ ต้อง แม่จ๋ำได้ว่า ปิเยหิ วิปปโยโค ทุกโข ถูกต้อง ถูกต้อง ความพลัดพรากจากของฮักของชอบใจ๋เป๋นตุ๊กข์เนาะ เพราะอะหยังถึงเป๋นตุ๊กข์ ก็เพราะว่าก๋านตี้เฮาได้อยู่ร่วมกั๋นน่ะ เฮาได้ยึดน่ะเนาะ เปิ้นฮ้องว่ายึดติด ยึดมั่นถือมั่นว่านั่นเป๋นสามีเฮา นั่นเป๋นลูกเต้าของเฮา นั่นเป๋นหลานของเฮานะ ตี้จริงก็โดยสมมุติจาวโลกอะแม่นละ แต่ว่าโดยปรมัตถธรรมตางธรรมแล้วก็บ่มีอะหยังเลยนะ เป๋นของว่างเปล่า เป๋นของตี้สมมุติขึ้นมาจากโลกนี้เดียวดายก็ไป ปิ๊กไปด้วยตั๋วเก่าเป๋นเรื่องปกติอี้นะ เพราะฉะนั้นแล้วทุกๆ สิ่งทุกอย่างนั้นบ่มีตั๋วต๋นตี้แต๊จริง เกิดขึ้นด้วยดินน้ำลมไฟ อาศัยผลกรรม สัตว์หื้อจะต้องได้มาปะกั๋น มาเป๋นกู้เป๋นกิม เป๋นปี้เป๋นน้อง เป๋นสามีภรรยา ลูกเต้าเหล่าหลาน ถ้าเฮายิ่งยึด เฮาก็ยิ่งตุ๊กข์ อาตมาถึงอุปมาหื้อโยมบ่อยๆ ว่าเหมือนเฮากำมือโยม เฮากำมือยิ่งกำแน่นสักเต้าใดเนี่ย เฮาก็ยิ่งจะเจ็บ เพราะเล็บมันหยั่ง แต่ถ้าเฮาค่อยๆ คลายออก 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 แล้วเฮาแบผ่อ สุดท้ายเฮาบ่หันมีอะหยังในมือเฮาเลยสักหน้อย นั่นคือความว่างเปล่า เพียงแต่เฮาตุ๊กข์เพราะเฮายึด เฮาตุ๊กข์เพราะเฮากำแน่น แต่ถ้าเฮาคลายออก แบออกแล้วบ่มีหยังเลย น่าเสียใจ๋ขนาด น่าเสียดายอดสูเหมือนกั๋นว่า เฮายึดในสิ่งตี้บ่มีตั๋วต๋น ยึดในสิ่งตี้มันบ่เตี้ยงแต๊แน่นอน ลูกเต้าเหล่าหลาน สามีภรรยา ทั้งหมด ทรัพย์สินสมบัติล้วนแล้วแต่บ่ใจ้ของเฮา เป๋นธรรมจาติตี้เปิ้นสมมุติหื้อมาเต้าอั้น และสิ่งตี้หื้อมาได้บ่ใจ้เทพเทวดาหื้อ ก็ผลกรรมเฮานั่นละ ตี้เฮาเกยเยียะเป๋นผลดีผลบ่ดี ตี้เฮาต้องปะ และควรก้าหรือยังตี้เฮาจะเบื่อหน่ายออกจากวัฏสงสารนี้ ถึงฝั่งนิพพานหรือยัง หรือว่าเฮาอยากจะไปปะความตุ๊กข์แบบอี้แหมในอนาคต อันนี้เป๋นเรื่องตี้เฮาจะต้องเลือก ตี้พุทธเจ้าได้ตรัสสอนไว้นะโยมนะ เอาเป๋นกรรมฐานนะโยมเน่อ เจ้า สาธุ ถึงความต๋ายตลอดเวลาเจ้า ดีละ ดีละเน่อ โยมแม่ก็เหลือลูกบ่าวสามคนนึ่ง อยู่ตวยกั๋นสองคนนึ่ง พยายามฝึกจิตฝึกใจ๋ตึงสองคน บ่ว่าหนุ่มหรือเฒ่า เขาก็ไปได้ทุกเมื่อเหมือนกั๋นเน่อ เออ ดีเนาะ เฮาต้องมีสติในก๋านตี้จะอยู่อย่างใดหื้อมันมีความสุขในวันนี้ แต่อันนั้น มีสติ มีสติเนาะ พระรัตนตรัยเป๋นตี้พึ่งก็ปอแล้ว สาธุนะ ขอคนอื่นนะเจ้า อนุโมทนาตวย เจ้า เจริญปอน หลายๆ สายบ่ได้ฮับ ต้องขออภัยนะ โทรเข้ามา 9948 เจริญปอนโยม กราบไหว้สาพระอาจารย์เจ้า ป้าเสาว่าอย่างใดโยม วันนี้ วันนี้ก่ำลังเริ่มมาฟังนี่เจ้า เออ เริ่มมาฟัง ตื่นขวายไปหน่อยเนาะ โยมไปกาด โยมไปกาดเจ้า อ๋อ ลูกกาดมา ไปกาด อ๋อ เจ้า จับพอดี จับพอดีเจ้า ก็ทุกอย่างมันก็เป๋นตุ๊กข์ทุกอย่างเจ้าพระอาจารย์ แม้แต่ขันธ์ห้าเนี่ย คือรูป เวทนา สัญญา สังขาร วิญญาณของเฮานี่ มันก็บ่เที่ยงแท้แน่นอนเจ้า ถ้าเฮาไปยึดมั่นนั่นแหละก็เป๋นตุ๊กข์เจ้า เดี๋ยวก่อน ต้องถามก่อน ทุกอย่าง รูปนี่คือหยัง รูปก็คือร่างกายของเฮาเนี่ยเจ้า แล้วเวทนาเหรอ เวทนาก็คือความรู้สึกเย็นร้อนอ่อนแข็งหนาวเย็นอย่างเอี้ยเจ้า เวทนา สัญญา สัญญา เวทนาเนี่ยความรู้ สัญญาความรู้ ความจำได้หมายรู้เจ้า จ๋ำได้ตังใด สังขาร สังขารคือการปรุงแต่งจิตของเราเจ้า ปรุงแต่งทุกอย่างเจ้า คือเกิดความรู้สึก คือวิญญาณ คือความรู้ ความเนี่ยเจ้า โอเค เออ ดีแล้ว มันบ่เตี้ยงแต๊แน่นอนเนาะ เจ้า ทุกอย่างมันก็บ่เตี้ยงแต๊แน่นอนเจ้า แล้วอันไหนอ่ะ แต่เฮาไปยึด รูป เวทนา สัญญา สังขาร วิญญาณ มันอันไหนมันเป๋นตั๋วเฮาล่ะ มีอย่างสักอย่างเจ้า อันทุกอย่างไม่ใช่ตัวของเราเจ้า แล้วก็ตี้เฮาอยู่นี่เหรอ เจ้า แล้วตี้เฮาอยู่เดี๋ยวนี้เหรอ เฮาได้ยินนี่เหรอ คือกะเป๋น โยมว่าเป๋นเรือนตี้เฮามาอาศัยพักพิงชั่วคราวเจ้า ถ้าต๋ายแล้วไปไหนอ่ะ แต่สักวันหนึ่งเราก็จากมันไปอะเจ้าพระอาจารย์ ถ้าเฮามายึดมั่นมันแล้วมันก็เกิดตุ๊กข์เจ้า แล้วเฮาจะไปตี้ไหน ไปตี้ไหนก็บ่ฮู้ แต่เฮาก็ต้องสั่งสมคุณงามความดีอยู่หนักที่สุดเจ้า สาธุ ไปอยู่ตังใดเจ้า เออ สาธุ อนุโมทนาเน่อ ตี้ได้มาหื้อธรรมะร่วมกั๋น เจริญปอนนะ สาธุ กราบไหว้สาเจ้า เออ ก็มีตึงตอบได้ถูกดี แล้วก็ตอบยังปะแลดไปหน่อยก็มี แต่ก็อนุโมทนา มีความฮู้ดีโยมเนาะ ได้ฟังมาดี ปฏิบัติ ก็เป๋นตี้น่าอนุโมทนาเน่อ ญาติโยมสาธุชนทุกๆ ท่าน ฮ่ำเฮียนศึกษาหน้าตี้ของหมู่เฮาเนาะ ตึงศึกษาเอาธรรมะใส่จิตใส่ใจ๋ ได้ปลงได้วาง มัน ความฮู้เนี่ยมันมีนักนะ บ่ว่าโยมจะไปฟังครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าอันใด มันตึงดีหมดเลย อาตมาตึงว่าดี ตึงสนับสนุน ฟังทุกต๋นทุกองค์ ศึกษาในยูทูบก็ได้นะ ศึกษาในหนังสือก็ได้ ศึกษาในธรรมะบทไหนก็ได้ ง่ายบ่าเดี่ยว โยมก็หื้อลูกสอนหลานสอนเหียว่า เออ เข้ายูทูบมันเข้าอย่างใด กดคำว่าธรรมะ จะฟังต๋นใด ฟังได้หมด กี่ต๋นกี่องค์นะ พิมพ์จื้อนะ มันตึงเด้งขึ้นมาหมดอะ ได้หมดทุกๆ เวลานะ อย่างใดก็ขออนุโมทนา แต่ว่าธรรมะเหล่านั้นจะบ่มีคุณค่าเลย ถ้าเฮาบ่น้อมนำมาพิจารณามาปฏิบัติ ฉะนั้นวันนี้อาตมาภาพก็ขออนุโมทนาขอบคุณกับทุกๆ สายทุกๆ ท่านเน่อ เวลาหมดเสี้ยงไปเหียแล้ว ปะกั๋นในโอกาสวันพุธหน้าต่อไป สำหรับวันนี้ขอสวัสดีปี๋ใหม่แหมครั้งนึ่ง และขอหื้อทุกท่านมีความสุขความเจริญในตางโลกและตางธรรม ด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานทุกท่านทุกคนด้วยเทอญ ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียง